శిల్పి దివస్ను పురస్కరించుకొని దివంగత కవి, రచయిత, నిర్మాత రూప్ కుంబర్ జ్యోతి ప్రసాద్ అగర్వాలకు ఘన నివాళి అర్పించేందుకు అస్సోం ప్రభుత్వం భారీ ఏర్పాట్లు చేస్తుంది. ఈ నెల 17న గువాహటిలోని అర్జున్ భోగేశ్వర్ బారువా స్పోర్ట్స్ కాంప్లెక్స్ లో బాగురుంబా ప్రదర్శనకు ఏర్పాట్లు చేస్తుంది. 10,000 మంది కళాకారులు బోడో జానపద నృత్యం బారురుంబాను ఏకకాలంలో ప్రదర్శించనున్నారు. ఈ కార్యక్రమానికి ప్రధాని నరేంద్ర మోదీ ముఖ్య అతిథిగా హాజరు కానున్నారు. ఇందుకోసం సరు సజాయ్ స్టేడియం వద్ద ఏర్పాట్లు జరుగుతున్నాయి. మంత్రులు, అధికారులు ఏర్పాట్లను నిరంతరం స్వయంగా పర్యవేక్షిస్తున్నారు. ఈ నెల 17న జరగనున్న కార్యక్రమం కోసం బోడో జానపద కళాకారులు పెద్ద ఎత్తున సాధన చేస్తున్నారు.